ครับ ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทุกท่านนะครับผม ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับผม ครับ วันนี้เราอยู่ที่บ้านหมอดูตาทิพย์นะครับ จะมาตามแนวทางความฝันของคุณพ่อนะครับ ได้ยินข่าวว่าคุณพ่อฝันแล้วนะครับ ฝันเมื่อคืนนี้นะครับผม ครับ แนวทางจะเป็นตัวไหน เดี๋ยวมารับชมรับฟังกันครับผม ครับ ใครที่เข้ามาแล้วอย่าลืมนะ ฝากกดไลค์ กดแชร์ กดติดตาม กด Subscribe กดกระดิ่งแจ้งเตือนไว้นะครับ เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับ ทางช่องเสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับผม โปรดใช้วิจารณญาณในการรับชมนะครับ โอเคครับ เพื่อเป็นการไม่เสียเวลานะฮะ เดี๋ยวเราจะเข้าไปสอบถามแนวทางของพ่อหมอนะฮะ พ่อหมอตาทิพย์เราว่างวดนี้พ่อเน้นตัวไหนให้พ่อแม่พี่น้อง FC กันบ้างนะครับผม เดี๋ยวมารับชมรับฟังกันครับ ครับ ครับ สายไม่ เห็นคุณแม่ว่าเบิดมื้อเบิดคืน รับสายจนไม่ได้กินข้าวนะฮะ กินแล้วบ่ค่ะ ข้าวเที่ยงกินไป โอ้ ข้าวเที่ยงบ่กินจักเทื่อตัว แม่นบ่ค่ะ เอ้า เอาพ่อไม่กินข้าวเที่ยง กินข้าวเช้ากับเย็น ครับ กินข้าวเที่ยงเพิ่นบ่หยิบ ดีเลยเนาะ รับสายจนใหม่ โทรศัพท์พ่อจะได้ซื้อใหม่ดอก มันจะพังทีม ทีนี้ยึกไปกินข้าวยามใดติ้งข้าวติ้งข้าว ครับ โอ้ย ขายไก่หลาย ผู้กินข้าวก็มาเถอะแม่ เถอะแม่ เพราะว่า เป็นห่วง FC ที่เขาเจ้าอยากดู FC ถืกมันหลายบ่ค่ะ ตามที่เพิ่นโทรมา เอ้า เป็นนำบุญวาสนาเด้ออันนี้ ครับ บุญวาสนา ก็ถืกกะผู้หลายผู้น้อย ครับ ก็มีผู้บ่ถืกอยู่ ก็มีผู้บ่ถืกก็มี โอ้ ผู้บ่ถืกกะว่ามันเขาจ่ายเครื่องเดียวก็บ่ซื้อ หาลางคนก็ซื้อแต่บนส่วนมาก ซื้อล่างก็มี ครับ ซื้อบนล่าง หาลางคนก็ซื้อแต่บน หาลางคนก็ซื้อแต่ล่างจ้ะ โลกเลขพ่อหมอบ่เคยออกบน นำแต่ล่างสิ ออกบนซะตัว มันไปได้เบิดเนาะพ่อเนาะ แม่น สามารถไปทั้งบนทั้งล่างได้นะพ่อเนาะ แม่น พ่อฝันไป ว่าคนฝันมันก็ฝันซุคืนนั่นล่ะ อ้ยา จักมันสิเป็นเลขบ่เป็น ครับ ฝันดีแล้วพี่น้อง เออ ฝันว่าได้ไปทวงหนี้ทวงสิน ไปกับหมู่กับพวก กลับมาขี่จักรยาน กลับมาผู้เดียว หมู่จักไปไสเพิ่นว่า ไปนำหมู่บ่พ่อ ตามความฝันน่ะ แม่น พอไปนำกับพี่สาว พี่สาวลาวเสียไปแล้ว ครับ ไปกับพี่สาวจังได๋ไปแต่ฝันเห็นลาว ว่าไปถามหมอนี่แน่ว่าซั่น หนี้เป็นหนี้ค่าอีหยังบุ เครื่องเสียง เพิ่นว่า ครับ ค่ะ เครื่องเสียง ดังแล้ว พอเครื่องเสียงนี่ก็ต้อง พ่อก็ต้องดังแล้ว บ่ดังแฮงก็โทรบ่เนาะ เครื่องเสียงเนาะ แม่น เครื่องเสียงวันนี้ก็ต้องดังแล้ว ไปทวงหนี้เอาค่าเครื่องเสียง เพิ่นว่า ครับ ไปก็ไปพ้อ มองบ่เคยไปเนาะ แนวฝัน ครับ กลับมาลาวจักไปไส ตายบาดเนี่ย หาลาวก็บ่เห็น ว่ากลับผู้เดียวไปถามผู้หญิง ยืนอยู่สามคน โอ้ย คิวรถไปอุดรอยู่พุ้น ว่าซั่น เขาซี้บอก คิวรถหนองคายอยู่หั่น คิวรถอุดรอยู่นี่เด้อ เขาซี้บอก บ่ทันได้ไปฮอดคิวรถแล้ว หัวเมียก่อน คิวรถอุดร คิวรถหนองคาย อยู่คนละหม่อง ไปหนองคายอยู่หม่องหั่น ไปอุดรอยู่หม่องนี้ เพิ่นว่า ครับผม ตัวคิวรถมันเบอร์ใดล่ะค่ะบัดนี้ บ่เห็นรถ โอ้ ไม่เห็นรถ เขาบอกว่าแต่คิวรถอยู่พุ้น คิวรถไปอุดรอยู่ทางพุ้นเด้อ ไปหนองคายอยู่ทางพุ้น เพิ่นว่า บ่ไปหนองคายสิไปอุดร เพราะว่า บัดนี้อายุพี่สาวนี่จักปีค่ะ ไส พี่สาวของคุณพ่อ พี่สาวลาวเสียบ่มัน 75 บ่ 75 แม่น คือฝันเห็นพี่สาว แม่น ไปนำ ก็ว่าตัวนั้น ตัวนี้แหละครับพ่อ แม่น โอ้โห ตัวนี้นะครับ เออ พ่อว่าตัวนี้นะ 75 ส่วนคิวรถหนองคายกับอุดรนี่ไม่ตีเลยครับพ่อ ไม่รู้ตัวไหน บ่เห็น เขาซี้บอกซื่อๆ FC คอมเมนต์มาได้นะครับเนาะ คิวรถ ครับ พ่อนี่ก็ฝันแม่นนะครับผม ค่ะ บ่ฝันเห็นลาวโดนแล้วเด้ล่ะ ครับ จังได้ไปฝันเห็นลาวบ่ 75 ปีเต็มบ่คะ ให้เพิ่นอายุ เออ แม่น ลาว 75 อายุลาวเสีย ฝันเห็นพี่สาว แต่ก็มันก็สิเป็นตีไปใส่ ก็ตีใส่ 75 ก็ตีใส่ 07 05 คือเก่า 07 ด้วย 07 05 เฮามีแต่ตรงหมดแล้วเนาะ แม่น เพิ่ม 07 05 นี่ยังเหลืออีกตัวนี้นะพ่อเนาะ แม่น ของเลขดวงเสียนิรนามเพิ่นนะครับเนาะ เออ ฝันบางหันก็บ่ออกนะ เพิ่นโทรมาบอกผมอยู่ครับ เพิ่นได้ 100,000 ครับผม เออ เสียนิรนาม เพิ่นซื้อเลขดวงนี่แหละครับพ่อ เออ ครับ ใครอยู่ ตัวนี้แหละครับ แกว่าแกได้ 100,000 แกว่าฮะ เพิ่นย่างไปยังย้ำๆ อยู่ ครับ เออ เสียนิรนามบอกได้ 100,000 แกว่าแกจะมาหาพ่ออยู่ เออ อยากให้เพิ่นได้ ครับ ช่วงนี้เพิ่นยากเนาะ ครับ แกยาก บ่เป็นหยัง ขายของ มาบ่มา ได้ยินข่าวว่าได้ก็ดีใจนำ ย้านลาวบ่ได้ แกได้ 100,000 ครับผม เสียนิรนาม โอ้ เสียนิรนามได้หลายครับ ครับ เพิ่นยากนำธุระทางบ้านเพิ่นก็เลยเงียบไปเลยเนาะ ช่วงนี้ก็ยาก มี 07 เด้อ อย่าลืม 07 เบิ่งตามตำราฝันบ่ค่ะ บ่ ตีเอาว่าตายเป็นศูนย์ ผู้ใหญ่เป็นเจ็ด แม่น โอ้ ลาว 70 อยู่แล้วนะ ปฏิออก โอ้ย ปฏิว่าอีก ฝันเที่ยเดียวบ่ค่ะ แม่น นอกนั้นฝันบ่เป็นเรื่องเป็นราวดอก แล้วก็เลขที่มันฝันได้ที่มันบ่ออก มันไปออกนำก้นสุเที่ยวเด้ 29 จังซี่ 259 จังซี่บ่ 29 จังซี่ 29 อย่าทิ้งเด็ดขาด 29 อย่าทิ้งเด็ดขาด เขียนให้นะครับ ตัดเหรียญเอานี่เด้อ 29 มีอยู่ แต่ว่าหัน ตัดครับ ว่าหันก็ 501 105 บัดที่นี่ให้ตีกลับเลย ให้ 105 ไปเลย เลขสามตัวนะ ครับ คือ 259 นี่ตัดเล่นเอานะพ่อเนาะ แม่น 105 มาจากไหนครับ เอาฝันงวดก่อนบอกเลย โอ้ มี 105 105 ตาม 105 เลขหมอมันไล่คนสุเที่ยวสุเที่ยวดิ ส่วนมาก ครับ คันมันเอิ้นบอกก็ซั่นจังแม่น ที่ว่าออกมาจากป่าใช่ไหมครับ 105 นี่ครับ ซึ่งงวด 92 น่ะกะ อย่าลืม 92 เด้อ 792 ครับ หวยออกของเขาอยู่นี่ล่ะ โอ้ จะมาไล่หลังนะพ่อเนาะ แม่น ครับ เลขหมอดูนะครับผม เลขเก่าตามได้ มี FC บอกว่าตามเลขพ่อหมอให้หน่อยครับผม ก็เลย โอ้ มาตามเลขพ่อก่อน เออ นะฮะ ผู้ใดก็ ผู้ซื้อ 29 วินว่างั้น ครับ ตามอีกเด้อ ตามอีก 29 วันนี้ตามอีกแล้ว พ่อมันบอกพี่น้อง ซื้อ 29 จนวินจนเป็นลมได้ไข้เป็นลมโรงพยาบาล โอ้ ขนาดนั้นเลยครับพ่อ แต่ว่าพวกเขาเจ้าถือ 17 ก็หลายเนาะ หลายครับ หลาย ถือหลาย ถือ เขาเจ้าฮอดบ่กลับ มันเลขบ่ได้กลับเนาะ เขาเจ้าฮอดบ่กลับ นั่น โอ้ เห็นบ่ จานโจนถือบ่มื้อนี้ 17 ทนๆ เลย 17 ทนทน ถือ 17 ซื้อตารางบนซื่อ เจ้าของบ่ได้แล้ว ไปเสียกลัดซื้อลอตเตอรี่ มันขึ้นบนบ่ได้แหบเลย แสดงว่าถูกกันเยอะนะครับผม เออ นะฮะ มาแล้วครับ ขอรับโทรศัพท์ก่อน ให้สุด ครับผม อันนี้ก็เป็น อุ้ย เป็นแนวทางของพ่อหมอนะครับ FC ครับผม แม่ว่าสิสั่งให้เขาออกมาลงแล้ว โอ้ ครับ นี่นะฮะ ตัวเลขของพ่อหมอนะครับผม ครับ 259 นะครับ พ่อหมอว่าตัดด้วยนะครับผม 29 นะครับ พ่อหมอเน้นมานะฮะ 29 นะครับผม 29 07 นี่นะฮะ 50 75 แล้วก็ 105 นะครับผม เป็นแนวทางนะครับ ส่วน 089 019 5794 นี่คือเป็นเบอร์โทรของคุณพ่อนะครับผม เอาก็ให้พ่อแม่พี่น้องลองพิจารณาดูนะฮะ ทางช่องเสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ ตัวเน้นของคุณพ่อก็มี 50 75 07 แล้วก็ 29 นะครับ ครับผม คลิปนี้ขอจบไว้เพียงเท่านี้นะครับ เจอกันคลิปหน้าครับผม สวัสดีครับ กรกฎา